자, 리더를 따라서 조카 사이 이동현 씨도 함께 따라 나섰습니다. 사실 뭐 힘쓰는 일은 남자 둘이서 도맡아 할 수밖에 없습니다. 산생활 베테랑 외삼촌의 도움 아래 조카 사이 동현 씨도 점차 산골살이에 이렇게 적응 중이라고 합니다. 조심해요, 승윤 씨. 예. 여기 돌산이라 돌이 많아요. 여기 나무들이 좀 있네요. 네, 작년 3월에 벌목해 놓은 나무들인데요. 그 빼지 말고 잘라. 잘라지 편하지 이게. 자자자, 외삼촌 자연인의 지휘하에 작업이 시작됐습니다. 제가 좀 자를게요. 예? 제가 좀 자르겠습니다. 그래, 여기 톱산이. 힘 좋은 사람이 좀 해야지. 예. 저 밑에, 여기. 거기, 그 정도. 힘 좋으시네. 예? 집에서 무다가 그리고 저 승윤 씨 이렇게 하는 거 보니까 예. 진짜 힘도 좋고. 예. 이게 참 나는 부러워요. 자연을 좀 많이 보셨어요? 예, 제가 이럴 때부터 아주 광팬이었습니다. 괜히 뿌듯하네요. 그렇죠. 잠깐만 이거 뭐. 그런 것까지. 우리 집안이 단명 집안이에요. 아버님, 어머님 다 일찍 가셨고 네. 밑으로 동생이 둘 있었는데 네. 다 둘 다 갔어. 나도 혹시 그 도시에 그냥 계속 있었으면은 동생들 꼴나지 않을까 그런 걱정도 앞섰고. 다 아파서 그렇게 되신 거예요. 예. 그래갖고 왔습니다. 와서 지금 4년 됐는데 얼마나 좋아요. 보이잖아요. 지금 좋은 게. 맞아요. 도시 생활을 접고 오라는 가족의 말을 듣고 냉큼 그들 곁으로 자연의 품으로 들어왔습니다. 그간엔 작은 용기는 아직도 친구들 사이에서 부러움을 사고 있죠. 우리 초등학교 다닐 때, 우리 집에서 산길이 한 46길 되는데, 네. 새벽에 도시락 싸가지고 가갖고, 네. 나무 해가지고, 초등학교 때부터. 예. 나무 해가지고, 그리고 집에 오면 해줘. 그냥 그렇게 그냥 저거 했는데, 야, 그 어릴 때부터 그러면 계속 이렇게 나무를 한 거예요. 네. 지게지고. 우리 시대 때는 어리고 먹어서 움직이면 다 노동력이야. 그래 살았기 때문에 뭐 세상 살아가면서 어려운 거 있어도 까짓거 그냥 이까짓 것 하고 그냥 지나가는 거지 뭐. 요것도 잘라가지고 가자고. 큰 거? 아, 여기 좀 큰 나무가 있네요. 예. 이게 참나무라 불담도 좋고. 아, 근데 확실히 사람이 많으니까 편하네요. 아유, 내가 낄 자리가 없는데. 외삼촌 자연인 덕분에 일이 그냥 척척 진행되는데요. 톱이 무거워요? 네, 톱이 조금 무거우면 무거워요. 내가 위에서 이거 돌릴까요? 들 테니까 이거를 이 위로 받쳐요. 아, 네. 하나, 둘. 됐습니다. 확 밀려갈 수 있어. 이렇게 놓으면 밀려갈 수 있다. 이제 안 밀려가게 내가 밟고 있어. 그래요? 자, 단연간의 경험으로 손발이 잘 맞습니다. 이제 마무리는 역시 마무리. 마무리. 승윤 씨가 끝을 맺는만 아, 이거 여기 실어야죠. 길수 있겠어? 아, 그럼요. 이 정도야 뭐. 네. 우샤샤. 이렇게 됐습니다. 안 묶었는데. 자, 그렇죠. 진정한 마무리 역시 막내 승윤 씨가 해야죠. 막내 하나가 아주 잘 들어왔어요. 이제 이제 겨울철으로 떨어진다 이제. 떨어지면 안 돼. 야, 나무 갖고 오는데 이게 각자의 스타일이 있으시네요. 이게 되게 많았구나. 아니, 형님들 가득 실어주셨네요, 아주. 아이고. 힘 좋으니까. 아이고. 승윤 씨가 힘이 좋잖아. 예. 그렇죠. 승윤 씨가 힘써준 덕분에 평소보다 가져온 양이 많습니다.
뭔가 이게 한가한 이 느낌이 너무 좋은 것 같아요 지금. 산에 사는 게 예. 사람이 좀 너그러워질 수 있는 여건이 좀 조성이 네. 되지. 네. 예. 그러니까 뭐 쫓기는 느낌 이런 게 하나도 없으니까. 네. 아이고, 아이고 오셨어요. 네, 아이고 또 뭐 이렇게 갖고 오셨어. 이거는 식혜고 네. 이거는 따뜻한 효소, 어. 보리수 효소. 오 이건 호박식혜인가 보네. 예, 맛이네. 호박 식혜. 아, 또 고생에 대한 보답으로 귀한 걸 내오셨네요. 이 손수 담은 거니까. 단호박 식혜. 오, 호박도 농사지어. 사는 거하고 조금 차이가 날 거야. 오 너무 맛있네 이거. 와, 이 단호박 호박 향이 확 나네. 단호박 식혜도 팔더라고. 근데 우리 이 맛이 안 나. 와, 되게 진하네요. 네. 이야, 이 맛있겠다. 이 제일 맛있는 밥이 일하고 먹는 밥이잖아요. 어느 때보다 더 맛있을 것 같아요. 어우, 이거 먹었으니까 이제 이거 먹어야 되겠다. 여기 아니면 이 먹기 힘든 거잖아요. 이게 또 갈증 해소에 좋다니까 왔을 때 많이 먹어요. 이거는 이제 보리수인 거죠? 보리수. 네, 보리수. 오, 되게 맛있다 효소. 이것도. 또 효소 내린 거라. 효소. 아 보리수의 그 새콤한 맛이 있네요. 네. 살짝. 네. 맛있게 마셔주니까 외숙모 저희님도 덩달아 기분이 좋아지는 것 같아요. 재충전했으니까 이제 다시 힘을 좀 써봐야죠. 으쌰쌰쌰. 또 반으로 쪼갤까요? 반더 쪼개야 돼요. 쪼개야 되죠 더. 좋아요, 좋아요. 형님들 앞에서 그냥 제대로 한번 보여줘요. 얕봤다. 얕봤어, 얕봤어. 일주로 쳐야 되는데 원래 한 번 더 지나가네. 내가 이렇게 들고 쳐버려. 단단하네. 그냥 도끼를 딱 들고 예. 나무채 들고 한 방 내려 때려야지. 처음부터 좀 뭔가 꼬이는 것 같은데 예, 다시 한번. 그 상태 들어갔고. 오케이. 아유. 한 번 더. 빡세다. 아, 안 나간다. 으쌰, 별이 안 맞았어. 으쌰. 아유. 됐습니다. 됐어. 옹이가 있었나 봐. 별이 안 맞았어. 옹이가 있었나 보다. 자, 궁색한 변명을 좀 뒤로 하고 그거 하나 샀습니다. 도끼부터 너무 다른데? 와. 아 이게 항상 도끼질을 하셔가지고 되게 안정적이네요. 어우, 어허, 야 역시 이게 이게 숙련된 어떤 기술자의 솜씨. 아유, 야. 이 정도 일도 아닙니다. 아 형님도 한번 보여주세요. 네네. 형님도 한번 보여주셔야지. 나와보세요. 한번 해보쳐보게. 오래간만에 한번 나서. 역시 실력이 나오는 거야. 왜 이래? 너무 의욕이 앞서요. 안 해봐서 그래. 뭐 이어 뻔하겠지 뭐. 아 도끼질은 우리 큰 형님이 제일 잘하시네요. 자, 뭐 이번에도 마무리는 역시 막내 승윤 씨가 하고, 예, 그렇죠. 아까 마신 보리수 발효의 그 값은 해야 되니까.